హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు టుడే స్టఫ్. ఫ్రెండ్స్, హెలికాప్టర్ని మీరందరూ చూసే ఉంటారు, కానీ ఎప్పుడైనా ఆలోచించారా హెలికాప్టర్ గాల్లో ఎలా ఎగురుతుంది అని, అలాగే హెలికాప్టర్ని ఫ్యాక్టరీలో ఎలా తయారు చేస్తారని? ఈ వీడియోలో మనం హెలికాప్టర్ని ఎలా తయారు చేస్తారో చూద్దాం. ఫ్రెండ్స్, ఫ్యాక్టరీలో హెలికాప్టర్ని తయారు చేయడానికి అన్నిటికంటే ముందు హెలికాప్టర్ యొక్క బాడీ పార్ట్స్ని తయారు చేస్తారు. దానికోసం కంపెనీలో డిఫరెంట్ టైప్ మెటల్ రాడ్స్ మరియు మెటల్ షీట్స్ని యూజ్ చేస్తారు. తర్వాత వీటికి సిఎన్సి మెషిన్ హెల్ప్తో వీటికి హెలికాప్టర్ పార్ట్స్ యొక్క షేప్ని ఇస్తారు. ఈ ఫ్యాక్టరీలో ప్రతి ఇంజనీర్కి వారికి సంబంధించిన డిఫరెంట్ వర్క్ ఉంటుంది. కొందరు ఇంజనీర్స్ హెలికాప్టర్ యొక్క మెయిన్ రూటర్ ప్లేట్స్ని తయారు చేస్తారు. వాటిని మనం హెలికాప్టర్ యొక్క రెక్కలు అంటాము. మరికొందరు ఇంజనీర్స్ టైల్ రూటర్ ప్లేట్స్ని తయారు చేస్తారు. ఈ హెలికాప్టర్ యొక్క వెనకాల ఉండే రెక్కలు. మరికొందరు ఇంజనీర్స్ హెలికాప్టర్ యొక్క కింది స్టాండ్స్ని తయారు చేస్తారు. మరికొందరు ఇంజనీర్స్ హెలికాప్టర్ యొక్క ఇంజన్ని తయారు చేస్తారు. అలాగే కొంతమంది హెలికాప్టర్ యొక్క ఎలక్ట్రానిక్ సిస్టమ్ని తయారు చేసి వాటిని ఫిట్ చేస్తారు. మిగిలిన ఇంజనీర్స్ హెలికాప్టర్ యొక్క మొత్తం బాడీని తయారు చేసి దాన్ని ఫిట్టింగ్ చేస్తారు. ఇలా ఒక్కొక్క పార్ట్ని ఒక్కొక్క ఇంజనీర్ తయారు చేస్తారు. ఇక్కడ ఇప్పుడు టెంపరరీ హెలికాప్టర్ బాడీని తయారు చేశారు. ఎందుకంటే ఇప్పుడు దీనికి పెయింటింగ్ వేయడానికి ఈ హెలికాప్టర్లో ఇప్పుడు ఎలాంటి మోటార్స్ మరియు రెక్కల్ని ఫిట్ చేయలేదు. ఓన్లీ ఖాళీ హెలికాప్టర్ బాడీని ఫిట్ చేసి పెయింటింగ్ రూమ్లోకి తీసుకెళ్ళి ఇప్పుడు దీనికి పెయింటింగ్ కోటింగ్ వేస్తారు. పెయింటింగ్ చేసిన తర్వాత హెలికాప్టర్ యొక్క అన్ని పార్ట్స్ని వేరు చేసి ఒక చెక్క బాక్స్లో సేఫ్గా ప్యాక్ చేసి ట్రక్లో పెడతారు. ఇప్పుడు వీటిని వేరే ఫ్యాక్టరీ యొక్క ఫిట్టింగ్ డిపార్ట్మెంట్కి పంపిస్తారు. ఇక్కడ హెలికాప్టర్ యొక్క అన్ని పార్ట్స్ని ఫిట్ చేయబడతాయి. ఇక్కడ అన్ని పార్ట్స్ని ట్రక్ నుండి కిందికి దింపి హెలికాప్టర్ యొక్క ఫిట్టింగ్ని స్టార్ట్ చేస్తారు. అన్నిటికంటే ముందు హెలికాప్టర్ నిలబడడానికి స్టాండ్ని ఫిట్ చేస్తారు. దాని తర్వాత హెలికాప్టర్ బాడీలో ఇంజన్ని ఫిట్ చేస్తారు. బాడీని ఫిట్ చేసిన తర్వాత ప్లేట్స్ని పెట్టడానికి హెలికాప్టర్లో మెయిన్ రూటర్ అసెంబుల్ని ఫిట్ చేస్తారు. హెలికాప్టర్ స్టాండ్ని హెలికాప్టర్ బాడీ మీద ఫిట్ చేస్తారు. దీని తర్వాత హెలికాప్టర్ వెనకాల టైల్ పంపుని ఫిట్ చేస్తారు. అలాగే టైల్ పంప్లో హెలికాప్టర్ లైట్స్ని కూడా పెడతారు. తర్వాత హెలికాప్టర్ బ్యాలెన్సింగ్ కోసం టైల్ పంపు వెనకాల టైల్ స్కైని ఫిట్ చేస్తారు. దీన్ని పెట్టిన తర్వాత టైల్ పంపు వెనకాల టైల్ రూటర్ ప్లేట్స్ని పెడతారు. దీని తర్వాత హెలికాప్టర్ ఎగరడానికి అవసరమైన మెయిన్ రూటర్ ప్లేట్స్ని ఫిట్ చేస్తారు. దీంట్లో 2 డిఫరెంట్ ప్లేట్స్ని పెడతారు. దాని తర్వాత విండోస్ మరియు డోర్స్ని ఫిట్ చేస్తారు. తర్వాత హెలికాప్టర్ పార్ట్స్ మీద దాని బాడీని పెట్టి కవర్ చేసి ఫిట్ చేస్తారు. తర్వాతకి హెలికాప్టర్లో ఫ్యూల్ నింపుతారు. ఇప్పుడు హెలికాప్టర్ మొత్తం టోటల్గా రెడీ అయినట్టు. ఇప్పుడు దీన్ని టెస్ట్ చేయడానికి దీన్ని బయటికి తీసుకెళ్తారు. టెస్ట్లో అన్ని కరెక్ట్గా వర్క్ చేస్తే హెలికాప్టర్ని ఫ్లై చేసి డ్రైవ్ టెస్ట్ చేస్తారు. ఈ హెలికాప్టర్ని తయారు చేయడానికి 7 days వరకు పడుతుంది. చూసారా ఫ్రెండ్స్, హెలికాప్టర్ని ఎలా తయారు చేస్తారో? అలాగే మీకు ఎలాంటి వీడియోస్ కావాలో మా కామెంట్ రూపంలో తెలియజేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం.